인탑 천사 봉사단 회원 여러분, 인탑 유튜브 구독자 여러분, 천년 아로마 나무 숲속의 인탑 회덕원입니다. 지금 이 나무는 여러분들이 보시다시피 꼴똥나무입니다. 꼴똥나무에 열매가 익었습니다. 지금 10월달 말경입니다. 이 꼴똥나무는요, 천식, 기관지염, 기침, 가래, 설사 개선에 도움을 주는 열매입니다. 동의보감에 나와 있습니다. 더 자세한 효능을 알고 싶다면 네이버에서 꼴똥나무 열매 효능을 검색하셔서 더 자세하게 공부를 부탁드립니다. 꼴똥나무가 저절로 이렇게 많이 열릴 리가 있겠습니까? 봄에 6월달에 익는 나무는 보리수나무 열매입니다. 지금 10월달에 익는 나무는 꼴똥나무입니다. 기침, 가래, 천식, 설사 개선에 도움을 주는 나무 열매입니다. 꼴똥나무입니다. 동의보감에 기록되어 있습니다. 여기는 천년 아로마 나무 숲속의 인탑 회덕원입니다. 인탑 회덕원에 있는 꼴똥나무입니다. 인탑 천사 봉사단 회원 여러분, 유튜브 구독자 여러분, 꼴똥나무의 신비로운 양나무의 효과를 가져가십시오. 구독과 좋아요 부탁드리며 널리 많은 홍보 부탁드리면서 다음 영상 부탁드립니다. 감사합니다.